សួស្តីបងប្អូនទាំងអស់បាទសម្រាប់ឆមៀវិបងអូននឹងជួបជាមួយលោកគ្រូលើការគ្រប់គ្រងមុខវិជ្ជាគ្រប់គ្រងសន្តាគារអញ្ចឹងតើតើនឹងកម្មវិធីបង្រៀនលោកគ្រូបានទម្លាក់តាម Telegram ទៅក្រុមរបស់យើងហើយដូច្នេះសូមបងអូនមើលផងហើយសម្រាប់ឆមីនេះយើងបង្រៀនគឺយើងប្រើតាមប្រព័ន្ធរបស់ប្រព័ន្ធអនឡាញរបស់សាលាសកលវិទ្យាល័យយើងតែម្ដងដូច្នេះសូមបងអូនមើលមេរៀនឬមួយក៏វីដេអូឃ្លីបដែលលោកគ្រូបានទម្លាក់ជូនទៅហើយនៅពេលដែលយើងជួបគ្នាយើងមិននឹងសួរតែទៅលើអ្វីដែលបងអូនមិនយល់បងអូននឹងជួបជាមួយខ្ញុំមួយម៉ោងកន្លះនៅរៀងរាល់ពេលដែលយើងវីដេអូខនហ្វរិនអញ្ចឹងមានបញ្ហាអីសូមអាចបងអូនសួរនៅពេលដែលជួបគ្នារីអែវីដេអូឃ្លីបដែលលោកគ្រូទម្លាក់ទៅនេះសូមបងអូនមើលផងយើងអត់មានពេលជួបគ្នាយើងអត់មានបរិញ្ញាឡើងវិញទេអញ្ចឹងបងអូនមើលណាបងអូនមើលហើយតាម Telegram និងមើលតាម YouTube នៅពេលដែលយើង record អញ្ចឹងសម្រាប់ឆមៀននេះយើងជួបនៅមុខវិជ្ជា Hotel Management ហើយមេរៀនទី1សម្រាប់មុខវិជ្ជា Hotel Management នេះយើងនឹងនិយាយអំពីឧស្សាហកម្មទេសចរណ៍និងការធ្វើដំណើរ Travel and Tourism Industry បងនៅឆ្នាំទី1 Foundation Year ឆមាសទី1បងបានរៀនហើយអំពីទេសចរនិងការធ្វើដំណើរអញ្ចឹងសម្រាប់នៅឆមាសនេះលោកគ្រូគ្រាន់តែរំលឹកឡើងវិញហើយបងនឹងស្រាវជ្រាវណានៅមេរៀនដែលបងបានរៀនហើយថាស្អីទៅទេសចរអញ្ចឹងនៅក្នុងមេរៀននេះក្រោយពីបានបញ្ចប់ណាទៅនិស្សិតអាចយល់ដឹងស្អីខ្លះអញ្ចឹងតកតងនឹងទី1គឺនិយមន័យទេសចរនឹងការធ្វើដំណើរណាបងអាចយល់ដឹងអំពីគោលបំណងនៃការធ្វើដំណើរបងយល់ដឹងអំពីទ្រង់ទ្រាយទេសចរអូននឹងយល់ដឹងអំពីហេដ្ឋារចនាសម្ព័ន្ធទេសចរអូននឹងយល់ដឹងអំពីធនធានទេសចរនិងផលិតផលទេសចរហើយបងនឹងយល់ដឹងណានៅផ្នែកទី2នៃឧស្សាហកម្មសន្តាគារគឺបងនឹងយល់ដឹងនិយមន័យសន្តាគារបងនឹងយល់ដឹងអំពីប្រភេទសំខាន់សំខាន់នៃសេវាកម្មស្នាក់នៅបងនឹងយល់អំពីលក្ខខណ្ឌនៃការផ្ដល់ចំណាត់ថ្នាក់សន្តាគារបងនឹងយល់ដឹងអំពីការរៀបចំរចនាសម្ព័ន្ធនៃសន្តាគារបងនឹងយល់ដឹងអំពីបេសកកម្មនៃការរៀបចំរចនាសម្ព័ន្ធរបស់សន្តាគារបងនឹងយល់ដឹងអំពីការរៀបចំបុគ្គលិកនៅតាមសន្តាគារនីមួយៗបងនឹងយល់ដឹងណាទៅលើនាយកដ្ឋានផ្សេងៗនៅក្នុងសន្តាគារនិងបងយល់ដឹងអំពីប្រភេទបន្ទប់និងការបំពាក់សម្ភារៈណានៅក្នុងបន្ទប់និងអត្រាតម្លៃបន្ទប់ណាអត្រាតម្លៃបន្ទប់តើគេរៀបចំយ៉ាងដូចម្តេចណាសម្រាប់ការគ្រប់គ្រងសន្តាគារនេះអញ្ចឹងសម្រាប់មុខវិជ្ជានេះបងអូននឹងអាចយល់ដឹងទៅលើចំណុចទាំងអស់នេះអញ្ចឹងកុំឲ្យខាត់ពេលវេលាខ្ញុំសូមចូលតែម្ដងទី1គឺចំណុច1យើងនិយាយអំពីទេសចរនិងការធ្វើដំណើរទេសចរនិងការធ្វើដំណើរអូនបានរៀនហើយណាគឺកាលណាគេនិយាយពីទេសចរគេនិយាយដល់អីណា
จังเนี่ยตีสิจอหนึ่งเนี่ยช่วยดำน้าคือสำนักอย่างโดยมาได้จังโอนเคยให้เนี่ยตีสิจอกาลนาการช่วยดำน้าในวิบังการเอาเมียนตีจอหายกาลนาการเมียนตีจอวิตรายแต่เมียนบรรดาเสวากรรมดอตีดอตีเตี้ยแต่ความโตดอลดำน้าจิตติจอนุ่มดูจีเสวากรรมนักชิงจูนเสวากรรมหกจกเสวากรรมสนาเนื้อเสวากรรมคำสานไอ้สิบสี่จังยังมือเนี่ยติดจ่อคือไอ้เต้คือเนี่ยติดจ่อไอ้เต้ชีการฟื้นดำน้ำจังปูนสมมือไม่เรียนกาลปีชอบมีตีมวยชั่งน้ำตีมวยหลังวิ่งนิยมมันในเตจ้อเฉียวไว้ไงไอโปนตร์สาวเชียวลางวิ่งโดยที่ยมมันรุมลึกลางวิ่งเต็กยมกรอนตายรุมลึกเปียกปอนนั่งนิยมมันในแต่เลยอ่านนั่งโดยโปนเบียนสุดเพื่อหายดูใช่ที่ยมมันไปยลต่อตัดเตี้ยไว้ตัวจิกาฟูดำน้ำนั่งเน็ตฟูดำน้ำ traveling and traveler นะไอ้เอาไว้ตัวจิตเตจ้อเอาไว้ตัวจิตพิวติสจ้อตาติสจ้อนังการฟื้นดำนาเขาคณีอย่างโดยมาได้จังสมบูรณ์เมื่อเรียนตีมวยในนำตีมวยชอมีตีมวยลางวิ่งนะในเปลือยปล้องประหยัดปูนอัดเจจังสาวชิวมือนังลางวิ่งกูบำนองในการติดจ่อกูบำนองในการฝึกดำนาจิตติดจ่อจึงองค์คืนองการติดจ่อปีพบโลกบานบรรจุกูบำนองในการฝึกดำนาติดจ่อชีพมวยสำคัญขั้นจึงติดจ่อกรรมสารหนึ่งลมหายอารมณ์ laser and recreation ทีปีคือติดจ่อสกปรกหนึ่งชีวาล healthy tourismทีใบตีจอธุรกิจ business tourism ทีบุญตีจอใบสู่สกตุกยึดมัดมัดเพียดแล้ว VFO visit friend and relative tourism ทีพรำคือตีจอใบศาสนา religious tourism ทีประมุ่ยคือตีจอใบกีฬา sport tourismจึงกับโอนตรเมื่อในยุคมันได้ในเตจอยังประมุ่ยนี่อาบานจำพองได้ดอลทั้งไงประลองโอนตรเจประหยัดได้หรือครูสัวเตะเติงหนึ่งไอสกรรมของเพียบไอคลาดได้กิจจตุกทาจิตเตจอใบกำสานนะหนึ่งลมหายเตจอไอคลาดใบเกี่ยสกปรกเพียบหนึ่งธุรกิจเนี่ยจังที่เตรียมมือในยุคมันในอันนี้ลางวิ่งในขนมเมรินตีมวยชั่งน้ำตีมวยชอมีตีมวยนะ introduction to tourism สมบูรณ์เมื่อเมรินนี้ลางวิ่งขนมมันโยเปิลตือรวมบังเรียนลางวิ่งเตะอ่อนช้ำดำใบยืนยุลดังอมปีเตจ้อดังสันทากีต่อตะเทียนโอนมือตรงเตี้ยเตจ่อจังตรงเตี้ยเตจ่อกิจใจเจี๊ยเตจ่อขนมครกเตจ่อเจี๊ยเตจ่อเตขนมเตจ่ออันละเจี๊ยเตจ่อสังกุมได้เตจ่อเจี๊ยนี่กิจใจจังเจี๊ยเตจ่อขนมครกนั่งเตจ่อกราวประเทศได้เกี่ยวไอ้คลาโลคอลทัวริสภายนั่งเซฟเดย์วิสิเตอร์รีไอเตจออันละชีตยึงบานใจเจนเจียinbound and outbound จังโอนมือในยุมในนังเตียดในขนมเมรียนตะไดนะนำตีมวยชอมมีตีมวยเมรียนตีมวยดำไปโอนยลทัสไอเตจเจียเตจอ inbound ไอเตจ outbound นะโอเค
ឥឡូវបងមកខ្ញុំរំលឹកតកតងនឹងហេដ្ឋារចនាសម្ព័ន្ធទេសចរណាហេដ្ឋារចនាសម្ព័ន្ធទេសចរចឹងកាលណាគេនិយាយដល់ហេដ្ឋារចនាសម្ព័ន្ធទេសចរគេនិយាយទៅដល់ប្រព័ន្ធ4ដែលប្រព័ន្ធទី1គេហៅថាប្រព័ន្ធគមនាគមន៍ប្រព័ន្ធទី2គឺប្រព័ន្ធប្រៃសណីយ៍និងទូរគមនាគមន៍ប្រព័ន្ធទី3គឺប្រព័ន្ធអគ្គិសនីនិងធម្មពលប្រព័ន្ធទី4គឺប្រព័ន្ធគុតគង់ទឹកលូបង្ហូរទឹកនិងការគ្រប់គ្រងកាកសំណល់ចឹងយើងមើលប្រព័ន្ធគមនាគមន៍ដែលយើងចាត់ទុកថាជាហេដ្ឋារចនាសម្ព័ន្ធទេសចរនោះត្រូវមានស្អីខ្លះចឹងក្នុងប្រព័ន្ធគមនាគមន៍យើងមានបណ្ដាញផ្លូវថ្នល់យើងមានបណ្ដាញផ្លូវដែកណាយើងមានផ្លូវអាកាសផ្លូវទឹកកំពង់ផែចំណតរថយន្តរាជិយៈស្មាយានណារាជិយៈស្មាយានប្រព័ន្ធប្រៃសណីយ៍និងទូរគមនាគមន៍យើងមានប្រព័ន្ធទូរស័ព្ទចល័តនិងអចល័តចឹងទូរស័ព្ទចល័តបងដឹងហើយដែលយកតាមខ្លួនជាប់ទៅជាមួយណាហើយអចល័តគឺនៅតាមផ្លូវណែនៅតាមទីសាធារណៈប្រព័ន្ធបញ្ញាសម្បត្តិនិងអីវ៉ាន់ណែចឹងធ្វើយ៉ាងណាកុំឲ្យបាត់បង់កុំឲ្យយឺតយូរណែត្រូវតែបំពេញតាមតម្រូវការទេសចរប្រព័ន្ធអ៊ីនធឺណិតនិងអ៊ីមែលណែចឹងទៅកន្លែងណាឲ្យមានសេវាកម្មសេវានឹងទៅដល់គាត់អាចឆែកគាត់អាចមើលគាត់អាចផ្ញើមែលណាតែនេះទាក់ទងនឹងប្រព័ន្ធប្រៃសណីយ៍ប្រព័ន្ធអគិសនីនិងធម្មពលចឹងបងឃើញហើយមានបណ្ដាញចែកចាយអគិសនីប្រព័ន្ធធម្មពលអគិសនីមានន័យថាបណ្ដាញចែកចាយអគិសនីនេះត្រូវតែមានហើយនៅចិត្តបើសិនបើយើងគ្មានបណ្ដាញសម្រាប់ចែកចាយទេភ្លើងវាថ្លៃឬមួយក៏ខ្វះភ្លើងអគ្គិសនីយើងមិនអាចឲ្យទេសចរទៅស្នាក់នៅបានទេទៅកំសាន្តកើតទេរីឯប្រព័ន្ធគុតគង់ទឹកលូបង្ហូរទឹកនិងការគ្រប់គ្រងកាកសំណល់ចឹងបងប្អូនមានការគុតគុំបណ្ដាញទឹកស្អាតការរៀបចំរចនាសម្ព័ន្ធបង្ហូរទឹកស្អុយការបែងចែកចាយការគ្រប់គ្រងកាកសំណល់ចឹងអានេះដែលធ្វើឲ្យសុខភាពនៅក្នុងតំបន់តាក់ទាញមួយមួយដែលយើងត្រូវគិតពិចារណាប្រសិនបើតំបន់មួយគ្មានប្រព័ន្ធបង្ហូរទឹកភ្លៀងមកនៅដក់នៅស្អុយពេញផ្លូវណារលួយពេញផ្លូវកាកសំណល់នៅតែពាសវាលពាសកាលតើភ្ញៀវទេសចរមករស់នៅមកទស្សនាមកកំសាន្តឯកើតនៅតំបន់នឹងដែរទេអញ្ចឹងយើងត្រូវគិតដល់ហេដ្ឋារចនាសម្ព័ន្ធទេសចរទាំងនេះមួយ5យើងនិយាយអធិរចនាសម្ព័ន្ធទេសចរអូនឃើញស្អីទៅអធិរចនាសម្ព័ន្ធទេសចរអញ្ចឹងអធិរចនាសម្ព័ន្ធទេសចរអង់គ្លេសថា tourism superstructure supply ការផ្គត់ផ្គង់ថ្នាក់ខ្ពស់ដែរការផ្គត់ផ្គង់ថ្នាក់ខ្ពស់ចឹងការផ្គត់ផ្គង់ថ្នាក់ខ្ពស់នេះក្រោយពីយើងមានហេដ្ឋារចនាសម្ព័ន្ធហើយយើងមានប្រព័ន្ធ4ដែលយើងបានរៀបចំរាប់រៀបរាប់មិញហ្នឹងណាចឹង
บรรทัดเมาภายในอภิวัตเซิงเซิงเกณฑ์หนึ่งเตอร์อภิวัตในดับบอลนู่โดยเชียร์สันทากีหรือก็กระไรสำหรับสนามในโดยเชียร์โพชินิธานหรืออาหาธานโดยเชียร์กรมหุ่นดักจจูนโดยเชียร์อาเกียพดอลกาคอมซานหนึ่งกาลมไฮโดยเชียร์มันโดนรูมันอิธานติสจอมันจะเป็นมันดลปอลเสวกรรมนั่นปรมีนติจออาเกียบังการลางดับใบบมรานั่นปอลพอลประยาวดาวติจอกระซูมนั่นมุนตีจมเนียงสลาบันโนบันดาลกมรัดจมเนียงนั่นกมรัดอดอมศึกษาจังจังนี้คือจะเหตุธารจนาสัมปันนะได้ยืงบมปิงในดำรงการติชอในปีได้กวาดเมากันโกดาวนามุยไอเตอร์ทุนเทียนติชอจึงทุนเทียนติชอหนึ่งพลัดพอลติชออุ่นเคยทุนเทียนติชอวิจิประพบในรัฐเพียบขนมการเตะตีนหนึ่งการตะตัวในพิพิธภัณฑ์อย่างสำคัญระบบระบบโกดาวติจอยังทุนเทียนติจอนี่วิมีนทุนเทียนวัปทัวหนึ่งประวัติศาสตร์แต่ทุนเทียนวัปทัวใจเจนเชียวัปทัวอัจฉริยะหนึ่งวัปทัวจรณายังองค์บาลเรียนให้ในชั้นตีมวยแต่ใส่เตวัปทัวอัจฉริยะหนึ่งวัปทัวจรณาทีปีทุนเทียนพอมาเชียดยังเมียนหายโดยชีชูชโรงจะลงดองโอเปรพนมและบังบูไอเซนเซนี่สไตล์ชีการเตะเตียงเตะชอบทุนเทียนกายชนัยหนึ่งประเด็จล่างยังเคยโดยชีสระมุนตีโดยชีอักกีเซนเซนโดยจิบซาโดยชีกลายคำสานไอเซนเซนได้บังการล่างดาวมนุษย์ดำไปกู้เราขนมการเตะตีนติดจ่อเอาทุนเทียนมนุษย์คือจิตทุนเทียนได้ยืงกฐาวีสำคัญสำหรับบ่บ่มราดอลวิสัยติดจ่อได้ทุนเทียนมนุษย์เตยแต่เมียนสมัติเพียบกรุบกรวนยุลดังอมปีวิสัยติดจ่อเนี่ยเตียงกาพดอลเสวากรรมเตียงกาทูปปิสันธารกิจเตียงการีบจอมจัดใจเนี่ยเซมเซิงคือทุนเตียนมนุษย์นี่ตรายแต่มีนสมัติเพียบกรุบกรอมดำใบชมร้อยเอาวิสัยติจอยืงริจมรานบ้านดำไรกาในกับกุดกุงติจอจังดำไรกาติจอองค์เคยให้นับเป็นแล้วกวาดฟื้นดำนาเนี่ยแต่การกู้ดาวนามุ่ยตากตรกะไอคลาดูชนะยังเตรียมรีบจอมบมปิงตามดับรายการนุเมียนไอคลาจังดับรายการมุนเปิลฟื้นดับนาแต่มุนเปิลฟื้นดับนากตรกะไออุติฮะกตฟื้นดับนาจิเลกันะอันจิเลกันะไตกราบเตแต่กตรกะไอคลาดับรายการมุนเปิลฟื้นดับนากตรีรีบจอมไอเอ๊จำโอนมือไม่เรียนลางเวงนะดำไรกาขนงกำลังเปลือดดำนาแต่กวัดแต่กาไอเปลือดกวัดฟื้นดำนาดำไรกาขนงกาสนะนู้ปุบจก
ดำเรื่องการขนมสกามพีบกลายสนาเนื้อดำเรื่องการตุ่มนิ่งดังพีบจำบางเนียดำเรื่องการเลือการทอรูการเรียกซาชมนำอารมณ์แต่เลือกูดังจังนิชีดำเรื่องการหายยังมือแต่เลือกการกุดกุ้งการกุดกุ้งยังกับกุดกุ้งขนมเตจอนี่ยังเคยมีมีนปีคือโอนเคยกับกุดกุ้งชมเฮียนลำบงเอ๊กับกุดกุ้งพลัดจะพอลแต่กับกุดกุ้งชมเฮียนลำบงนี่คือชีจมน้อยสำคัญลำใบอาจจะตีนเตจอบ้านที่พิเศษคือยื่นเต้าแต่มือได้นอกลำบานนู่มีนไอได้ชีละขณะพิเศษลำใบยังพนักเสวากรรมแต่เอาผิวบานยังเมื่อตะลือและกระนาพิเศษในสมบัติธรรมชาติลำบานนู่มีนผิวแต่ตีนเตสมบัติธรรมชาติมีนตึกชรูมีนพนมมีนเปรย์ปรักษามีนไอออดยังเมื่อตะลือกลายดูตากระตาวัปทวสไอเกนังสังกุมยมตีฮอโดยเจียังตะอาภิวัตตะลือขัดมณฑลกรีจังยังมือตะลือกระตาใบนั่งและขณะพิเศษในสมบัติความเชี่ยมณฑลกรียังเมียนพิบเตียตีนและขณะพิเศษในตรองทายังเมียนตึกชรัวบูสรายังเมียนพนมดอกกมงยังเมียนสมดชื่อนะยังเมียนวัปปทวคือจนจิตพนองนะโดยเชียมาโฮบอาหารโดยเชียสราโดยเชียรบบัมนะยังกึศเลยเฮทาราชนาสมปวนอาลาวิมีนและกันนาปิเซฮายชรัวชรงจะลงดองโอฮายกับปนตายพลอยนึงไม่ได้อากิสนีนึงไม่ได้ทามาปวนยังไม่ได้กากรุบกรองกะสมนอลนังเวียยังไม่ได้ยึงตรมือจังออกนี่มันตัวมาเตียดยึงนังปินเน็ตมือตะลือและขณะพิเศษแต่ละขณะพิเศษนี่ยึงไตรไตปินเน็ตมือตะลือเฮทารจนาสมปวนติชอองค์เคยเฮทารจนาสมปวนติชอยึงบานยีมิญุมีนประปวนบูนุสัยคลาไอหนังอาทิรัชนาสัมปวนติจอมีนไอคลาอยู่บานเรียนเหมือนนั่งคือให้ทารัชนาสัมปวนติจอยังมีนบุญคือประปวนแก็บเนื้อกุ้มประปวนไพรสนีหนึ่งตูแก็บเนื้อกุ้มประปวนธรรมปุลหนึ่งกับกดกงหนึ่งการกรุบกรองประปวนในการกรุบกรองตึกซอยการกรุบกรองกะสำนอลไอเฉดาวจังเฮทารัจนาสมปวนนี่วิบานจุมรุญดอลกะอภิวัตเนี่ยไอวิทย์ไอบรรดาเสวกรรมติจอดตีเตียนมีการิชุมราณแล้วบรรดาเสวกรรมจังลูมีนมัชุบายนักจิจูนอากีสำหรับบำราเอาเสวกรรมเซนอธิรัจนาสมปวนยึงบานเยี่ยหายอากีเนี่ยสันทากีมูลฐานการปลอมเสวกรรมเสมโหบอาหาเพเจทอดรูปกลายปนโลยหรือก็เสวกรรมอิปเซนต่างอ่อนให้ได้ทื่อเอาเตชอเตกันโกดาวนุมันตัวบานเพียบทุนทรอนหรือก็เพียบอสังคมหรือก็กดเตหายกดเลงตลอดมาเตียจังยืนเตลมือเตลือกับกุดกุงนี่ได้ยืนพิจารณาเตลือกับกุดกุงจุมเฮียนดับบงนั่งกับกุดกุงเตลือผลัดพอลเตลือผลัดพอลจังจุมไรตีปีย่งหนึ่งโจดอลอุตสาหกรรมสันทากีจังโอนโอนดังไฮเนี่ยไอ้ก็ทรวบบานสควอลได้หรือก็บานเตสนาเนื้อนะน้องปิลฟื้นดำนาจิติสจอจิมุยกรมกูซาจิมุยมดเพะจิบิเซคือดำนากรรมสารดอกบอสกอลวิชไลยืงแต่มาดอง
ยื่นบานฟื้นดำเนินตะกันกูดเอาเนี่ยประจำชั่นนำระบบยื่นโดยชีจุ่มวิ่งบังตันเลซาปีหยุบใบไงภูมิพิไอซานปีหยุบใบไงเนี่ยดำบอลชเนปีหยุบใบไงคือสกอลวิทยาลัยยื่นบานรีบจอมบานรีบจอมสตาร์ดี้ทัวร์ดำใบโอนสไปยลจังโปนสควอลคลาฮายสันทากีจังเอาไว้ชีสันทากีเอาไว้ชีสันทากีจัง what is hotel what is hotel จังเสวากรรมสันทากีជាមុខជំនួយមួយដែលមានអាយុកាលយូរលង់មកហើយតាំងពីឆ្នាំ1700មកម្លេះហើយនៅឆ្នាំ1788ដោយសារតែមានការរីកចម្រើនទៅលើសេវាកម្មនេះដែលបានធ្វើឲ្យប្តីប្រពន្ធមួយគូគាត់បានសាងសង់សន្តាគារមួយដែលមានលក្ខណៈទំនើបសម្រាប់តម្រូវការអតិជនរបស់គាត់ណាតម្រូវការអតិជនរបស់គាត់អញ្ចឹងពាក្យសន្តាគារគឺមានន័យទូលំទូលាយដែលគេប្រទះឃើញភាគច្រើនណាសម្រាប់ការនិយាយដល់ការស្នាក់នៅចឹងសន្តាគារជាកន្លែងដែលផ្ដល់ជូនភ្ញៀវរបស់ខ្លួននៅតម្រូវការជាមូលដ្ឋានរបស់មនុស្សចឹងតម្រូវការជាមូលដ្ឋានរបស់មនុស្សបងប្អូនដឹងហើយតម្រូវការហូបចុកស្នាក់នៅតម្រូវការទឹកស្អាតតម្រូវការសម្រាកកំសាន្តលំហែគឺតម្រូវការខាងរាងកាយចឹងសន្តាគារត្រូវបំពេញតម្រូវការជាមូលដ្ឋាននេះណា basic need នេះអសន្តាគារជាកន្លែងដែលបឋានប្រកបដោយសុវត្ថិភាពចឹងគេចូលទៅតាំងពីកន្លែងចំណតណាតាំងពីកន្លែងទទួលទានអាហារធ្វើម៉េចឲ្យមានសុវត្ថិភាពបន្ទប់ស្នាក់នៅធ្វើយ៉ាងណាឲ្យមានសុវត្ថិភាពសម្រាប់គេសន្តាគារជាកន្លែងណាដែលប្អូនឃើញជាចាំបាច់ថាផ្ដល់នៅសេចក្តីសប្បាយគេស្នាក់នៅគេចូលទៅមានស្កាយបាមានភោជនីយដ្ឋានមានកន្លែងបានិយដ្ឋានអីផ្សេងផ្សេងដែលអាចផ្ដល់នៅភាពរីករាយជាមួយនឹងភាពដែលទទួលស្វាគមន៍ពីសំណាក់អ្នកផ្ដល់សេវាកម្មហើយសន្តាគារជាកន្លែងដែលផ្ដល់ផាសុកភាពនិងសុវត្ថិភាពសម្រាប់ភ្ញៀវអូនមើលតកតងនឹងនិយមន័យណាសន្តាគារបណ្ឌិតសភាទេសចរអន្តរជាតិនៅក្រុងម៉ុងកាឡូគាត់បានឲ្យនិយមន័យគាត់ថាសន្តាគារគឺជាអគារដែលអ្នកធ្វើដំណើរស្នាក់នៅព្រមទាំងអាចទទួលទានអាហារនៅពេលដែលចាក់ចេញពីលំនៅឋានដោយការបង់លុយឲ្យទៅម្ចាស់សន្តាគារណាដោយបង់លុយចឹងជាអគារដែលធ្វើដែលបង្កើតឡើងសម្រាប់អ្នកធ្វើដំណើរស្នាក់នៅព្រមទាំងទទួលទានអាហារនៅពេលដែលគេចេញពីលំនៅឋានរបស់គេដោយអ្នកស្នាក់នៅបានប៉ុន្តែទៅបង់លុយពាក្យបដិសន្ឋារកិច្ចយើងឃើញមកពីពាក្យបារាំងណាពាក្យបារាំងដែលបានផ្ដល់នៅសេវាកម្មដោយការយកចិត្តទុកដាក់ទៅដល់មនុស្សដែលនឿយហត់ក្នុងការធ្វើដំណើរអញ្ចឹងគឺការ taking care ការយកចិត្តទុកដាក់ណាចំពោះទេសចរដែលគាត់ធ្វើដំណើរគាត់នឿយហត់គាត់ត្រូវការអី
ដល់បុគ្គលិករុះរាយរាក់ទាក់ញញឹមទៅដល់បុគ្គលិកដែលមានសមត្ថចិត្តក្នុងការជួយដល់ភ្ញៀវណានឹងគឺផ្ដល់នៅការយកចិត្តទុកដាក់ពាក្យអ៊ីងអ៊ីងនេះគឺសំដៅទៅលើផ្ទះដែលទទួលអ្នកដំណើរជាលក្ខណៈឯកជនដែលក្នុងនោះផ្ដល់តែកន្លែងស្នាក់នៅតែប៉ុណ្ណោះមិនមានការផ្ដល់អាហារទេណាចឹងនេះគឺតាក់ទងនឹងបណ្ឌិតសភាអន្តរជាតិគាត់បានឲ្យនិយមន័យសន្តាគារឥឡូវយើងមើលលោក The Cross Brock Host គាត់បានឲ្យនិយមន័យសន្តាគារគឺជាឧស្សាហកម្មដែលផ្ដល់កន្លែងស្នាក់នៅនិងអាហាររៀបចំប្រកបដោយទីកន្លែងស្អាតនិងមានកម្រិតខ្ពស់អញ្ចឹងយើងឃើញហើយការទទួលទានអាហារនៅភោជនីយដ្ឋានខាងក្រៅវាមិនមានការរៀបចំបានស្អាតវាមិនមានរចនាសម្ព័ន្ធនៃការផ្ដល់សេវាកម្មល្អដូចសន្តាគារទេណាយើងសន្តាគារគេកន្លែងគេអង្គុយទៅប្រកបដោយផាសុខភាពអ្នកផ្ដល់សេវាកម្មគេប្រកបដោយអនាម័យល្អ Hungary គាត់បានឲ្យនិយមន័យណាគាត់បានឲ្យនិយមន័យសន្តាគារគឺជាឧស្សាហកម្មទេសចរដែលផ្ដល់នៅការស្នាក់នៅដល់អ្នកដំណើរដែលចាកចេញពីលំនៅឋានអចិន្ត្រៃយ៍ឬក្នុងរយៈពេលវែងឬខ្លីណាវែងឬខ្លីយ៉ាងនេះជានិយមន័យខ្លះខ្លះឥឡូវបងប្អូនមើលការចែកចំណែកណាការបែងចែកភ្ញៀវយើងឃើញតើអ្នកណាខ្លះដែលស្នាក់នៅសន្តាគារបងប្អូនមើលមើលសន្តាគារនេះតើអ្នកណាខ្លះនឹងមកស្នាក់នៅសន្តាគារទាំងនេះយ៉ាងយើងឃើញអ្នកដែលមកស្នាក់នៅសន្តាគារទាំងនេះយើងឃើញជាទូទៅគឺជា businessman ណា businessman គឺជា tourist ជា individual ជា group group of tour ជាអ្នកសម្របសម្រួលក្នុងការចាត់ចែងកម្មវិធី meeting planner ណាជាអ្នកដែលអូកណាយជាអូកណាយើជាអ្នកចាត់ចែងសម្របសម្រួលជាអ្នករៀបចំផែនការកិច្ចការប្រជុំជាមន្ត្រីជាន់ខ្ពស់ប្រមុខរដ្ឋប្រធានាធិបតីឬក៏អ្នកមានកិត្តិស័ព្ទល្បីល្បីណាល្បីល្បាញគេមានលុយគេអីគេតដេកណាយ៉ាងយើងពេលខ្លះនៅពេលដែលយើងធ្វើដំណើរទៅកាន់គោលដៅណាមួយក៏យើងត្រូវការសន្តាគារដែរក៏ប៉ុន្តែយើងមិនមែនត្រូវការជារៀងរាល់ថ្ងៃនោះទេអញ្ចឹងយើងបងឃើញហើយថាអ្នកទាំងអស់នេះណាអ្នកទាំងអស់នេះដែលគាត់មានលទ្ធភាពក្នុងការស្នាក់នៅសន្តាគារអញ្ចឹងយើងមើលតើតើប្រមាណភាគរយដែលជាអ្នក businessman ប្រមាណភាគរយជា tourism ណាប្រមាណភាគរយជាមន្ត្រីរដ្ឋាភិបាលដែលចូលស្នាក់នៅក្នុងចំណោម 100% នៃសន្តាគារអញ្ចឹងបងឃើញហើយក្រុមភ្ញៀវទេសចរណាក្រុមភ្ញៀវក្រុមភ្ញៀវទេសចរយើងមាន17% ណាដែលគាត់ស្នាក់នៅក្នុងសន្តាគារភ្ញៀវទេសចរដែលជាលក្ខណៈបុគ្គលណាជាបុគ្គលយើងមាន 22% អ្នកជំនួញ businessman យើងមានរហូតដល់ 39% ណាមន្ត្រីរដ្ឋាភិបាលណាអ្នកធ្វើការក្នុងរដ្ឋាភិបាលយើងមាន 4% ហើយសមាជិកសភាឬក៏មន្ត្រីណាផ្សេងផ្សេងទៀតគឺ 10% និងអ្នកផ្សេងផ្សេងទៀត 8% អញ្ចឹងក្នុងចំណោម 100% បងឃើញហើយថា
ភ្ញៀវទេសចរជាក្រុម17ភ្ញៀវទេសចរជាបុគ្គលម្នាក់ម្នាក់គឺ22ជាអ្នកចំនួន 29% មន្ត្រីរដ្ឋាភិបាល 4% សមាជិកសភា 10% និងអ្នកផ្សេងផ្សេងទៀត 8% នេះតកតងនឹងចំណែកទីផ្សារដែលសន្តាគារបានចាប់យកអតិជនរបស់ខ្លួនដោយមើលឃើញពីសក្តានុពលទាំងអស់នេះប្រភេទផ្សេងផ្សេងប្រភេទសំខាន់សំខាន់នៃសេវាកម្មស្នាក់នៅអញ្ចឹងចំណុចទី1 2 1យើងនិយាយអំពីប្រភេទសន្តាគារអញ្ចឹងប្រភេទសន្តាគារត្រូវបានគេបែងចែកដូចខាងក្រោមណាដូចខាងក្រោមសន្តាគារនៅអាកាសយានដ្ឋាន Airport Hotel ប្រភេទសន្តាគារ Suite ណា Suite Hotel ប្រភេទសន្តាគារបែបលំនៅឋានណា Resident Hotelសន្តាគារនៅតាមរមណីយដ្ឋានកំសាន្តឬក៏យើងហៅថា resort hotel ណាសន្តាគារដែលផ្ដល់បន្ទប់និងអាហារពេលព្រឹកយើងហៅថា bed and breakfast hotel សន្តាគារប្រភេទ casino hotel សន្តាគារបម្រើដល់ការប្រជុំកិច្ចប្រជុំណាដែលយើងហៅថា conference or convention hotelសន្តាគារបែបពាណិជ្ជកម្ម commercial hotel និង motel ណានិង motel អញ្ចឹងយើងមើលលក្ខណៈពិសេសណានៃប្រភេទសន្តាគារនីមួយៗតើវាមានលក្ខណៈសម្គាល់យ៉ាងដូចម្ដេចខ្លះសន្តាគារចំណុចទី1យើងនិយាយអំពីសន្តាគារនៅអាកាសយានដ្ឋាន Airport Hotel ដោយរូបភាពនេះបងប្អូនបានឃើញហើយណានៅពលានយន្តហោះក្បែរពលានយន្តហោះដែលបម្រើដល់ទីចតប្រភេទណាដែលមកស្នាក់នៅ Airport Hotel នេះណាយើងឃើញនេះចឹងទីផ្សារគោលដៅដែលអ្នកបង្កើតសន្តាគារ Airport Hotel គេចាប់យកនេះគឺអ្នកធ្វើដំណើរតាមយន្តហោះដែលជាបុគ្គលិកក្រុមហ៊ុនអាកាសចរណាជាអាកាសយានិកជាអ្នកបើកបរជាអតិជននិងជាពាណិជ្ជករធំធំដែលធ្វើដំណើរតាមយន្តហោះនេះសន្តាគារអាកាសយានដ្ឋានគឺមានរថយន្តលីមូស៊ីនឬក៏ខតទីស៊ីវ៉ែនណាឡានប៉ណិតប្រភេទប៉ណិតដូចជាMercedes ណាអាពីរបាំងកន្លះឬ3បាំងឬក៏ឡានប្រភេទ Alpha អីអាប៉ណិតហ្នឹងគឺគេមានឡានរបស់គេចាំទៅ Pick up ភ្ញៀវដែលចុះពីពលានយន្តហោះណាដែលបានកក់ហូតែលរបស់គេហើយយកមកសន្តាគារអញ្ចឹងគេមានឡានប្រភេទលីមូស៊ីនប្រភេទខតទីស៊ីវ៉ែនដើម្បីទៅ pick up ភ្ញៀវណាពីពលានយន្តហោះមកសន្តាគារនិងពីសន្តាគារទៅពលានយន្តហោះវិញហើយយើងមើលថាតើលក្ខណៈពិសេសអីទៀតដែលគេបង្កើតសន្តាគារនេះយើងទីតាំងនៃសន្តាគារពលានយន្តហោះនេះគឺវានៅជិតឬក៏ជាប់នឹងពលានយន្តហោះសន្តាគារជាច្រើនណានៅក្នុងពលានយន្តហោះនេះគឺថាតែងតែមានបន្ទប់សម្រាប់រៀបចំការប្រជុំដែលមានលក្ខណៈពិសេសក្នុងការទាក់ទាញទីផ្សារជាក់លាក់ជាពិសេសគឺអ្នកធ្វើដំណើរដើម្បីទៅប្រជុំនៅក្រៅប្រទេសអីគឺថាគេច្រើនតែរៀបចំនៅក្បែរសន្តាគារដែលមានទីតាំងនៅក្បែរនឹងពលានយន្តហោះដែលគាត់ងាយគ្រាន់តែប្រជុំចប់គាត់ចេញពីអូតែលគាត់ចូលដល់ពលានតែម្ដង
งี้ยช่วยขนมการฝึกดำนาเนี่ยงี้ยช่วยขนมการฝึกดำนาประเภทประนัดชีวิตเนี่ยประเภทชีวิตยังบนเคยให้เนี่ยจีประตูได้เมียนจูเตยยืนประตูทอมดาอุตัยคลาหยืนในขนมศกยืนจูเตยประตูสายพิมเตเมียนแต่ประตูเตเมียนสลองมันตูอัดเมียนสลองเมียนกลายกุยได้อะไรเอายืนโรเบียนนิเตอัดเมียนประตูได้อะไรเองจังเตียนในขนมประตูมวยจังเตอันนี้คือหาประเภทสิทธิ์ได้เมียนประตูสำหรับเอาซิทติ้งรูมเนี่ยสำหรับกุยเลนเนี่ยเมียนตกสำหรับคาเฟ่ให้เนี่ยเป็นอะไรกิจโอเดย์กิอาจูลเนี่ยตัวสำหรับบ้านเนี่ยโดยบัตเฟียเนี่ยจังคือขนมขนมประตูบอกกินนั่นคือกิเมียนดูจีออฟฟิศสำหรับธุรกรรมมวยผ่องได้จังทีมซาโกดาวพิชรานคือชีเนะจมุ่นโดยชีกิจับโยชีกเนในแกกเนในในสาชีวกรรมกรมหุ่นทุ่มทุ่มเนี่ยกันกเนในชีเมทวีชีในยุปรติบัติในกรมหุ่นทุ่มทุ่มได้กิมินลุยกิยืนได้มายุบใส่เพียมแต่กิได้มายุบมาบุญหอยหรือปรามร้อยอันนั้นเกจับโยตีสาบเนี่ยทางนู้นจึงยังเคยและคณะพิเศษระบอสันทากินนี่ตระตรังทามีนบรรทุกสำหรับตัวผิวเนี่ยถลองกุยขังกราวเชิดขณีบ้านมีนกลายสำหรับลมหายหรือก็กลายสำหรับสำราเอ็นจังเตอร์มีนบรรทุกเกงได้ได้ลายเตอร์เนี่ยมีนมาตุบเกงได้จะไหลจังนี่คือยังเคยยีประเภทบรรทุกสวิตยังเคยในขนมประเภทสวิตโฮเทลนี่คือบรรทุกมวยจำนวนคือกีบานบุบเปียนะอุปกรณ์เตียบใบนะคิทเชนเนตแต่ในขนมกลายคิทเชนในนุกเกมีนตู้มินิบาร์เกมีนคอมพลีเมนทรีเอเวนิ่งรีเซพชันในจวนนี้คือถ้ากวาดอาจลางตื่นยามอาหารในบรรทุกตัวเตียนอาหารได้เกี่ยวคลับฟลอร์หรือก็ VIP lounge นะคือกวาดอาจจะยามในตีนุโดยยกอาหารเปิลปรกหรือก็อาหารเปิลลังงี้ไอ้อาจยำในตีกันหลายนุโดยอันกันลุยเกี่ยบานบุกบรรจุในขนมอาหารในขนมคลายบรรทุกรูดหายนะเกี่ยบานบุกบรรจุในคลายบรรทุกรูดหายจังสมัยเนี่ยเดียเนี่ยสมัยในจวนนั้นคือทากวาดบองแต่ลุยคลายบรรทุกหายกวาดยำในกลายบีกลายVIP lounge ไอ้บ้านโยมโฮมมาตัวเตียนบ้านนะนะจะโจลโฮมในขนมหนังบ้านแต่มันเอาโยมมาโจลประตูเตะไอ้บ้านเนี่ยจังจุดอันในขนมประตูกลุ่นไอ้คือตาเกมีนคิทเชนเนตแต่จิเลกันนะมันทุ่มลงเตะนะแต่มันเอาเมียนปลาชุ่มปลาไอ้แต่นี่เตะกรณ์แต่อาจมอันในเตียตงนั่งซอสเซจเตียงนั่งเอจไอคือท่าอาจมอันบ้านนะยังมีเด็กแก่มีไอเอาสันทากีประเภทลมเนื้อทานเรสิเดนต์โฮเทลยังเรสิเดนต์โฮเทลนี่ที่สากลดาวคือเกจรันแต่ปีนัดเมืองในขนมดมบอนตีกรงแดเนี่ยทุกกาเนี่ยมนตรีดิจกาหรือก่อนเนี่ยมดทุกกาขนมกรงหรือก็อาจีกรงมันติดแต่ก่อนอาจมดทุกกาในตอนเปรีไอ้ยังจังสำหรับระยะเปรีสนะนั่นคือระยะเปรีเวนหรือก็เปรีคละก่อนอาจูลในเชียจันไตรก็มีได้แล้วนี่ยังก็เคยมีใบอพาร์ตเมนต์นี่ก็วิจารณ์ได้นะแต่ชวนกันกล่าวเกมีนปรอลเซวากรรมใบบีซับสนีหรือก็ไอ
รีอเนี่ยในคังลื้อกวาดอาจจะติงได้ที่จันทรายจะรบกวาดก็เมียนได้บรรทุกผิวคือเมียนบรรทุกองคุยเลงเมียนบรรทุกเกงยังเมียนชุดเตียบใบอ้อยจังสำหรับเนี่ยมอทุกการระยะเปลี่ยนจับปีมุชนำลังเตอร์กวาดมันเยลุยรบกวาดตะจูลโอตายแล้วประเภทโอเทลคือรอลเซวากรรมแต่ก็คือเตรยืงเตรบองลุยยืงเตรแต่เพยยืงอดอายดำบายบานเตจังยืงมารออพาร์ตเมนต์หรือก็โอเทลเรสิเดนต์นี้ดำใบสนะนู้นแต่วิ่งกัดบันทอยการชมนายเตลเซวากรรมเซ็งโดยจุดบองคู่หรือก็มโหบาฮาเปปรกไอชิดาวน์เนี่ยสันทากีประเภทลมเนธานิปองเคยทาเสวากรรมเกปรอลจูนเสวากรรมจำบัดโดยจิตเสวากรรมเรียบบรรทุกกายลายจูมุกคือเมียนออฟฟิศในขังกราวนึงกันไหลปรอลเสวากรรมบอกพูดแต่ก็วียังเคยวีอัดคอกนี่ประมาณเตะนะระเวียงรีสิเดนท์โฮเทลไอระเวียงลองสเตย์ระเวียงอพาร์ตเมนต์นั่นคือทาวีเมียนและคณะเสด็จเสด็จนี้กรณ์ไตเปคละมาจ้ากวัดบังเดลเมียนลุยสางสองนั้นกุธากวัดจองคังเลือชีอพาร์ตเมนต์สมัยเนี่ยสนะในยูคังคราวกวัดบาลเซวากรรมอุตไตหรือก็ไอกรณ์ไตเนี่ยในคังขนมลูกคือก่อทัดในขนมยิธากาคุกรงหรือบ่กรมหุ่นหรือก็มาจ้าในอพาร์ตเมนต์นุ่งผ่องได้สันทากีรูมานีทานรีสอร์ทโฮเทลอุ่นเคยหายตาเคยรูปเพียบนี้อุ่นดังทารีสอร์ทโฮเทลเกบกาดในกะไรหน้าตีตังหน้าโกดาในการเตะเตียงกีจับโยอติชนประเภทหน้าเอ๊ะยังอุ่นเคยหายนะรูปเพียบนี่คือกิจฟื้นในกลายหน้าในกลายหน้าคลาดและอาเตียตีนจึงในขนมติดดาวสำหรับไงชุบสำรากิจฟื้นในดมบอนก็ดมบอนก็จึงเพียวจิเลกนักครูซาจราญเชียงเนี่ยจมนุ่ยเนี่ยจมนุ่ยกีอัตเตอร์สนะในรีสอร์ทนะหรือก็หรือไอตีกิจการพลัดดูจะลัดปีกลายมวยตะกลายมวยดำไปโจรวมกันไปจุ่มเพื่ออาชีพกรรมจำนวนหนกบกเกอโดยชนะกิจอดเมียนเปรเวลีชราอันตสนะในเนในรีสอร์ทตีจึงพิจิตรขณะครูสาหายระยะเป็นในการสนับนู้ยูเชียงสันทากีปีนิกรรมเปคละคือเนี่ยในกิมินลุยเตอร์กิจังโยกจอลกาคิจังไอคิสนับนู้ยโรฮุนดอลมุยสัมปดาหรือชานเชียงนี่ก็มีได้หายสันทากีรีสอร์ทนี่มีติดตั้งในเลือกนุ่มในเลือกก็ในกันไล่ในมีตึกเละนะโอนคืนตามวัดสมบทจังการชนะนะการชนะคือมีนแหละกันนะคือถ้าสมบูรณ์ไปหรือก็เสวากรรมแต่มีนแหละกันนะในการเตะตีนไอ้พระนรชุนในการกำซานชราโดยชีโจลตะกลายนั่งมีนรบมมีนวีกุนโกลมีนบาลตวดมีนจิเซมีนจิตตูมีนลางพนมมีนจิกองมีนแฮตึกหรือก็ละงิลางมีนและขณะวัปทวรบัมประปีนี้แบบวัปทวรในเลือกก่อหรือก็ในตามพนมนังพองได้ตามดับบอลนังพองได้ดับบอลชนชีดหรือดับบอลไอ้นั่น
รีสอร์ทโฮเทลจิตธรรมดาพอจูนในจุมเรือกำสานชรานได้ผิวเมนเฮดพอลติจูนักนองกาจะจริงกันนาจูตือกลายรีสอร์ทกี่หายคือเปลิมลางเกยโยตุกโยกันโนดกับปัลโยมาโยยืงตะเลงเกาะกลายนี่กลายนู้จำการสนับนวิตรแต่เปล่าเปลี่ยวนะอากาศบานสบายแต่เลยก่อนี่แต่เลยบอลนี่บอลนู้ชเนนี่ชเนนู้จำทั่วอากาศตรึกาเปลี่ยวอยู่ขนมการสนับนวดับใบบานกำสานชราญรายไลฟ์โอนเมลเตะเตียงนั่งคาสิโนโฮเทลคาสิโนโฮเทลนี่โอนบานดังหายทาทีมสาโกดาวระบอกเกคือเกจับโยแต่เนี่ยเลนระบายเต้เนี่ยเลนระบายจำนาคาเวิลด์จำดอลเนอร์ซอมพีเรียปาริคาหนึ่งกันไล่เลนระบายแบบตุ่มเนิบเนี่ยโจเตอร์คือทาคุยแต่มาเพลทอปีใบปอนอ่ะแปมปอนมาเมินอ่ะบุญดอกเมินเนี่ยวุ่นหนึ่งอุปกรณ์วุ่นหนึ่งเพลิงวุ่นหนึ่งเพลงวุ่นหนึ่งระบายเนี่ยคือจังตัวกันหลายนั่งจังทีสันทากีใบคาสิโนโฮเทลนี้คือเกมันจะตัวบานประชุมในในมโหปหาปีปรนปัตกาอิกาพลอลสิวากรรมมโหปหาเตพอลจำในยิโรบกีพิชราอันคือเกโยเชนปีละใบนะอุนเคยให้อุปมาธามนุษย์มเนี่ยตึงกุยกลาเมาอ่ะปรำปวนหรือก็อ่ะมาเมินลาหรือก็บุญดับมือสุธาตายึงลุมาหูอ้อยบกควลมาเนี่ยนั่งประมาณชั่งน้ำดับใบกอดหูอ้อยบานออกมาหมื่นดอลลาร์แต่บัลลับใบกอดหูแต่พรำเนตีหรือดับเนตีกอดออกใบบุญพรำปวนกอดออกมาหมื่นนี่ให้ได้กิจธาจุ่มโนลและบานเมาปีมาหูอาหาพิจเจียมันแม่นที่จุ่มโนลสำคัญเราบอกสันทากีไลนะจะบอกสันทากีไลนี่คือตัวจะแสดงโดยชื่อคาสิโนโฮเทลในลาสเวกัสนะในไอ้เจ้าในลาสเวกัสผมเคยให้การิบชมมีแหล่งขณะตุ่มเนิบมีเพียบเตะเตียงในตัวหายคือทำมันจังมาเวงยุวุนังระบายตีประมวยยังในเยออมปีสันทากีสำหรับสันสัตนังสันบาทคอนเวนต์แอนด์คอนเวนเซนเตอร์ยังโดยจิรุภิบดีคือกีบังการลางสำหรับบำราดอกกประชุมทุ่มทุ่มจิละขณะชีดหรืออันระชีดในขนมบอนหรือก็ยิวจีเนี่ยรีบจอมกันประชุมทุ่มทุ่มคือกีตัดฟืนในโอตายนังแต่มาดองยังคือตระบาลรัชนาลางดับใบตะตัวรอลกันประชุมสันนิษฐานคือก่อสันบาตทุ่มทุ่มให้มีนติตังนะมีนติตังในดับบันที่ประชุมชนได้มีนสมบูรณ์ตะดอยเนี่ยบิสเนสแมนนะเนี่ยรีบจอมกิจประชุมองค์การคราวรัฐพิบาลหรือก่อมนตรีรัฐพิบาลในปีแรกประชุมกิจแต่นึกดอลสันทากินุจังเมียนตีตังในดับบันตีประชุมชนได้พัดจูนในกันไลสนะในสำหรับเนี่ยจูรูมติดประชุมจังเนี่ยไอเตอร์ประชุมในกันไลนั้นมันใบเตอร์น่าชงไงเต้จบประชุมหลังเตอร์ประตุกนะ
แต่มีนบรรทุกกีในจวนลือในจวนไอจังเตอร์ดาวมองประชุมจงมองประชุมนะการงูตึกสำหรับกายในตีนุโดยมันเตยง่ายปีกันไลในการีบจอมการประชุมหลายสันทากีสำหรับสนับสนุนนังสนับมานี่คือทาเราจูนองค์กรนังปะกาสำคัญคันดำใบเทนีบานนพิบชูจีเลือดำนาการในการประชุมไอ้พวกองค์กรปัจจัยกติจุมนุยนังองค์กรสอดตัวและมีคุณพิบผู้ขนองการีบจอมกันไลน์แต่อายพลักดูนะองค์กรจำเนิบในเกี่ยวประตุกนังยังเถื่อประชุมประชุมกิเลกันนะยี่ประตุกเรียนยังเรียบต๊อกที่ประตูเรียนนับเป็นแล้วเรียบเพียเตยจีประตูประชุมเตยจีประตูประชุมบ้านจึงคือมีอุปกรณ์ตำเนอพายอาจบอดแบนตามการจองบ้านโดยมีประตูจูนในเตียงบรรจังสไลด์กล้องคลิปวิดีโอคลิปชาร์ตหนึ่งเตียงรูปเพียบดักบางไฮเอาคืนหรือก่อนเนี่ยชูรูมอาจมือคืนอาจเมียนเพียบมือคืนกรุบกันไล่บานนะมัชฌิมานุสันสัตจิตธรรมดาเกตังตะกิดในไทยชิมวยหนึ่งเนี่ยเรียบจอมแผ่นกาประชุมแต่มาดองโดยซิงเกิลไฟร์มีในทาเนี่ยไอ้จูลบ่มาโชว์รูมกันประชุมนั้นก็จะเป็นจ็อบมีในตาตังทลายประชุมตังอาหารตังไอประมาณเปลนั้นมาไงกี่ก็ประมาณคืออินคลูดโดยกี่บานเนี่ยรีบจำแผนการประชุมกี่บานจอจาชิมุยมาจะสันทากีรู้จะหายหรือก็บานจอจาชิมุยเนี่ยเนี่ยกรุบกรอบสันทากีโดยดำไล่กีรูมันจูลตังกาสนาเนื้อมหาหาเพียเชะสำหรับเนี่ยจูรูมกันประชุมอุปกรณ์สดตัวหนึ่งอุปกรณ์เซ็นเซ็นเทสคือกระจูขนมนังแต่มาดองหายกูดาวตีซาได้กีจับโยนก็คือตีซาในเนี่ยกรมเรียบจำกันประชุมทุ่มทุ่มมิทติ้งไลฟ์มิทติ้งแพลนเนอร์กีจับโยสหกุมได้รีบจำการประชุมหรือกรมหุ่นรวดนะได้ทัดนักนองตำบอลหรือก็ทัดนักนองประเทศหรือก็จิตนาอันละเชียดได้รีบจำการประชุมตายแต่นักเคยดอลโอตายนู่นมาเช็คมาดูสันสันนี่หรือก็สันบาทนี่คือทากลายคลาสมีนประตูประหุ่นดอลปีปอนลางเต้ก็มีได้ปีปอนประตูล่างเตอร์ก็มีได้ดำใบเตี๋ยรีบจอมการประชุมได้มีและขณะทุ่มทุ่มนี่อาจจะตัวรีบจอมการประชุมบ้างนะโอเคจุดนัดที่ประปีสันทากีพิณิจกรรม commercial hotel จังสันทากี commercial hotel นี่มีตีประชุมตีตังในตีประชุมชนขนมบอลชมล้วนหายกีปลาการเตะเทียนชีชมบองคือเนี่ยชมล้วนนะไอสันทากินนี่มีปนอลเสวากรรมสำรวจตามลำรายการระบบนิ้วโดยแต่ปวดดังหายคือเนี่ยชมล้วนกีเมาคีตรายกาบรรทุกสนะในชิมวยหนึ่งเซวาอินเทอร์เน็ตไฟไฟแฟกโฟนมีนปีคลาสเก่งคุยทุกการเรามองกับบุญมองดอกยุบหรือก็มองปียียุบก็เกอไอออเดอร์มาฮุบอาหาแต่ยำในบรรทุกเกหรือก็เพจเจียไอเงเปล่าเกตรายกาสระสรุปคือเกเตเตอร์รูมเซอร์วิสดับใบโยมาฮุบเตอร์เอาเกบานจังสันทากินนี่ตรายแต่มีนไฟไฟอินเทอร์เน็ตแฟกโฟนรูมเซอร์วิสจะดามนะสันทากีแบบคอมเมอร์เชียลนี่คือทาร์เก็ตมาร์เก็ตทีมสากลได้คื
អ្នកធ្វើដំណើរបែបពាណិជ្ជកម្មហើយភ្ញៀវទេសចរជាលក្ខណៈបុគ្គលឬទេសចរជាក្រុមអ្នករៀបចំសន្និសីទជាក្រុមតូចឬក្រុមធំទាំងអស់អាចទទួលយកបានហើយគឺធ្វើយ៉ាងណាឲ្យមានការយល់ថាកន្លែងរបស់គេគឺពុះពេញទៅដោយភាពតាក់ទាញអញ្ចឹងទីតាំងជួនណាគេធ្វើនៅកណ្ដាលឲ្យគេអាចគិតទៅលើកណ្ដាលក្រុងឬក៏នៅក្នុងតំបន់ពាណិជ្ជកម្មហើយសម្រាប់រយៈពេលនៃការស្នាក់នៅគឺភ្ញៀវបែបកិច្ចប្រជុំបែប commercial នេះគឺថាគេមិនដែលប្រើពេលស្នាក់នៅយូរទេដូច្នេះគេចាប់យកអតិជនដែលរៀបចំការប្រជុំឬក៏សន្និសីទអីដែលប្រើពេល2ថ្ងៃឬក៏3ថ្ងៃទេគឺមិននៅរាប់ខែរាប់សប្តាហ៍នោះទេសន្តាគារបែប commercial នេះបងឃើញហើយថាបានបំពាក់ណាបានបំពាក់នៅឧបករណ៍បន្ថែមជូនភ្ញៀវដូចជាកាសែតព្រលឹមឡើងផ្ដល់ជូនកាសែតបែបពាណិជ្ជកម្មឬកាសែតព័ត៌មានសំខាន់ៗរបស់ប្រទេសឬក៏តំបន់គេមានម៉ាស៊ីនឆុងកាហ្វេនៅក្នុងបន្ទប់ដាក់ជូនភ្ញៀវការហៅទូរស័ព្ទនៅក្នុងតំបន់អត់គិតលុយទូទួខ្សែកាបដែលអាចមើលនៅប្រទេសគេបានអាទូទួទៀតសោតអាចចាក់ VCR វីដេអូអាច play game ហើយអាចដោតកុំព្យូទ័រផ្ទាល់ខ្លួនអីបានហើយការប្រើប្រាស់អ៊ីនធឺណិតក្នុងល្បឿនលឿនហើយម៉ាស៊ីនដែលមានម៉ាស៊ីនទូរស័ព្ទ fake អីជាដើមអញ្ចឹងផ្ដល់ជូននៅក្នុងបន្ទប់នេះគឺមានគ្រប់មុខសម្រាប់អ្នកដែលជាតម្រូវការអាជីវកម្មហ្នឹងណាហើយការរៀបចំជួលជួលរថយន្តទំនើបគឺថាអ្នកឯងចង់ជួលរថយន្តទំនើបមានរៀបចំសេវាកម្មជួលរថយន្តសេវាកម្មដឹកជញ្ជូនពីអូតែលទៅពលានយន្តហោះហើយពីពលានយន្តហោះមកអូតែលអ្នកឯងចង់ត្រូវការឡានទំនើបអីអាចជួលបានសេវាកម្មបម្រើនៅតាមបន្ទប់24ម៉ោងហើយសេវាកម្មមានភោជនីយដ្ឋានមានបារនិងសកម្មភាពកីឡានៅទីនោះទៀតផងណាអញ្ចឹងតាក់ទាញអ្នកមានលុយអ្នកជំនួញលើតាតែរៀបចំឲ្យវាល្អដែលគេមានណាអាចទៅស្នាក់នៅទីនោះបានលក្ខណៈពិសេសនៃសន្តាគារពាណិជ្ជកម្មនេះគឺត្រូវតែមានមជ្ឈមណ្ឌលសន្និសីទណាជាង convention center ណាមានបន្ទប់គេងដែលមានលក្ខណៈប្រណិតជាពិសេសជាបន្ទប់បែប suite ណាបន្ទប់ suite យើងបាននិយាយមានsalon មានអីអង្គុយដាច់ដលែកបន្ទប់គេងដាច់ដលែកណាសេវាកម្មបម្រើតាមបន្ទប់24ម៉ោងលើ24ម៉ោងហើយបុគ្គលិកបម្រើត្រូវមាន uniform ត្រឹមត្រូវណា uniform ត្រឹមត្រូវស្អាតបាទសេវាកម្មបោកគក់ណាគឺត្រូវតែមានការសេវាកម្មបោកគក់នេះគឺថាត្រូវផ្ដល់ទាំងការបោកគក់បែបសាប៊ូបែបស្ងួតនិងបែបប្រើសាប៊ូណា dry clean and wet clean ណា washing អញ្ចឹងហើយនឹងផ្ដល់ជូននៅការបម្រើម្ហូបអាហារទៅដល់បន្ទប់24ម៉ោងលើ24ម៉ោងផងដែរនេះតាក់ទងនឹងលក្ខណៈពិសេសនៃសន្តាគារបែបពាណិជ្ជកម្មចឹងបងមើលណាអូតែលបែបប៉ណិតប៉ណិតខ្លះដើម្បីទទួលយកការរៀបចំសម្រាប់ការសន្និសីទនេះបងឃើញឲ្យបន្ទប់មានលក្ខណៈទំនើបស្អាតចូលទៅមានភាពតាក់ទាញមានបន្ទប់ប្រជុំណាអាចរៀបចំបត់បែនទៅតាមតម្រូវការរបស់ភ្ញៀវ
กลายบาในประกอบหลายเพียบเนี่ยตีนทำไมเอาเมียนเนี่ยเนี่ยเมียนลอยเกออายเตอร์นะตีนุบานจังไปโจรวง